สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ที่เข้ามาเป็นกำลังแรงใจ เข้ามารับชมรับฟังแนวทางในช่องของเจ๊ตาพารวยค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะลงแนวทางของลาวพัฒนาค่ะ เป็นของมื้อแลงเนาะ มื้อนี้เป็นวันอังคาร วันที่ 21 ค่ะ ลาวพัฒนาออก 2 ทุ่มครึ่ง เห็นอยู่นี่ประวัติของเจ๊ตาเด้อค่ะพี่น้อง ในคลิปนี้ก็จะมีเจ็ดเซียนดังค่ะ เจ๊ตาพารวย รับสายด่วน ช.ชัยชาญ ไทยมักหวย อ.เพชร เลขล็อกหนองบัว เลขล็อกโฟกัส เจ็ดเซียนดังค่ะ เจ๊ตาอ่านชื่อให้ฟังแล้วเด้อ เจ็ดเซียนดัง ชอบของผู้ใด มักของผู้ใดก็ถ้าจัดของผู้นั้นค่ะ ถ้าแคปหน้าจอ รับชมรับฟังไปพร้อมกันกับเจ๊ตาเนาะค่ะ เจ็ดเซียนดังในคลิปนี้เนาะ เห็นอยู่นี่ประวัติของเจ๊ตาพารวยค่ะ เป็นของมื้อคืนนี้ เจ๊ตาสองตัวหลุดไปอีกแล้วพี่น้องเอ้ย 9 กับ 0 อยู่คนละหม่อง 0 มาอยู่กับ 7 ค่ะ กอดข้อกันมาเด่นวิ่งรูดเนาะ 7 กับ 9 มาทั้งบนทั้งล่างเนาะค่ะ วิ่งสองตัวบ่เข้าเลยบ่เจ๊ตา บ่มาค่ะ กราบขอโทษขออภัยเอฟซีหลายๆ ให้เบิ่งประวัติอีกงวดหนึ่งเนาะพี่น้อง เบิ่งวันที่ 17 เป็นของวันศุกร์ ของเจ๊ตาเข้า 46 เนาะ ล่างเนาะค่ะ วันที่ 17 ที่ผ่านมา ศุกร์ที่ 17 ที่ผ่านมาเนาะพี่น้อง บ่กล้าเข้าทั้งสองงวด บ่สองงวดติดเลยบ่เจ๊ตา ขอโทษขออภัยหลายๆ ค่ะ แต่มาแต่วิ่งรูดเนาะ ทั้งบนทั้งล่าง อ่ะ สองตัวมาหนึ่งตัวค่ะ ของเจ๊ตา มาต่อใหม่มื้อแลงค่ะ เป็นมื้อใหม่แล้ว แนวทางใหม่ เอฟซีเจ๊ตา ไผจะตามต่อมื้อแลง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ บ่มักก็ผ่านไปเนาะพี่น้อง ชอบก็จัด พิจารณาเอา เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง เอามาต่อ เจ๊ตาพารวยเด่นให้ 2 กับ 0 ค่ะ สองตัวสี่หาง 20 21 07 06 เบิ้ลค่ะ 22 กับ 00 สามตัวสองหางค่ะ 207 021 เด่นค่ะ สองตัวเดียว รอง 0 เน้นค่ะ 20 กับ 07 เน้นสามตัวบ่มีเด้อค่ะ ให้ท่อกัน เอฟซีพิจารณาเอา ชอบหางใดก็จัดหางนั้นเนาะค่ะ ชอบหางใดจัดหางนั้น อ่ะ ไปต่อค่ะ เจ็ดเซียนดังในคลิปนี้ ไปไวจักหน่อยนะ เจ๊ตาผ่านไปแล้ว รับสายด่วนค่ะ รับสายด่วนหลุดไปเด้อค่ะพี่น้อง กราบขอโทษขออภัยแทนเพิ่น มื้อนี้มาไปใหม่ แก้มือใหม่เนาะ รับสายด่วนค่ะ หลุดทั้งสองงวดค่ะ สองตัว เด่นเข้าไปงวดเดียว 073 สามตัวบน 90 เป็นของมื้อคืนนี้ วันจันทร์ที่ 20 มื้อนี้วันที่ 21 เป็นวันอังคาร มาไปใหม่ พิจารณาต่อ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ รับสายด่วน ลาวพัฒนาเด่นค่ะ เพิ่นให้มา 5 กับ 2 สองตัวสี่หางค่ะ 51 50 24 25 เบิ้ลค่ะ 55 22 สามตัวค่ะ 524 225 เด่นค่ะ 5 กับ 2 ท่อกัน เน้น 51 กับ 25 ค่ะ เน้นสามตัวหางเดียว 225 ค่ะ รับสายด่วน กราบขอบบุญขอบคุณรับสายด่วนหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อ ไปต่อกับ ช.ชัยชาญเนาะค่ะ ช.ชัยชาญ เอฟซี กราบขอโทษขออภัย สองตัวบ่เดินเนาะ 073 ค่ะ สามตัวบน 90 ล่าง เป็นของมื้อคืนนี่ค่ะ วันจันทร์ที่ 20 เนาะ ของเพิ่นหลุดไปสองงวดติดเด้อค่ะ เจ๊ตาให้เบิ่งประวัติ ช.ชัยชาญ แล้วก็หลายๆ เซียน มีสองงวดค่ะ ที่เจ๊ตาให้เบิ่งไปนำกัน เข้าคือเข้า หลุดคือหลุดค่ะ ช่องเจ๊ตาพารวยบ่มีกัก บ่มีแม่นตอนออกเด้อพี่น้อง หลุดแล้วหลุดเลยค่ะ แล้วก็มาต่อใหม่เนาะ ช.ชัยชาญค่ะ เด่นมื้อนี้เพิ่นให้มา 7 กับ 3 สองตัวสี่หางค่ะ 732 72 35 34 เบิ้ลค่ะ 77 กับ 33 สามตัวสองหางค่ะ 735 773 เด่นค่ะ 3 กับ 7 ท่อกัน เน้นค่ะ 73 กับ 35 เบิ้ลค่ะ สามตัวค่ะ สามตัวเทิงสองหางเพิ่นเน้น 735 773 ค่ะ ช.ชัยชาญ กราบขอบบุญขอบคุณ ช.ชัยชาญหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง มาต่อกันค่ะ ด้วยไทยมักหวย ต่อด้วยไทยมักหวย มื้อคืนนี้เพิ่นก็หลุดไปสองตัวพี่น้อง เข้า 3 ตัวเดียวเนาะ สองตัวมาหนึ่งตัวค่ะ 073 สามตัวบน 90 ค่ะ ล่างสองตัวของลาวพัฒนา ให้เบิ่งอีกงวดหนึ่งค่ะ สองตัวมาหนึ่งตัวของเพิ่นก็ยังถือว่าเดินอยู่เนาะพี่น้อง ยังบ่ทันหลุดค่ะ หลุดไปสองงวดติดสองตัวเนาะ ไทยมักหวย กราบขอโทษขออภัยแทนเพิ่นเด้อค่ะ มื้อนี้มาไปต่อไปใหม่ ไผจะแก้มือกับไทยมักหวยลาวพัฒนา เป็นวันอังคารที่ 21 เนาะค่ะ เด่นเพิ่นให้มา 9 กับ 2 ค่ะ 9 กับ 2 สองตัวสี่หาง 92 93 24 25 เบิ้ล 99 กับ 22 ค่ะ สามตัวสองหาง 992 925 ค่ะ เด่น 9 กับ 2 วงกลมให้ท่อกัน เน้น 92 กับ 25 เด้อค่ะ สามตัว 992 ค่ะ ที่วงกลมให้ ที่เพิ่นเน้นเพิ่นเด่นให้มาเนาะพี่น้อง ชอบก็จัด ขัดก็ผ่านค่ะ กราบขอบบุญขอบคุณไทยมักหวยค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาโดยดีเสมอมาเนาะค่ะ มาไปต่อ อ.เพชรค่ะ อ.เพชรสองตัวเพิ่นก็หลุดไปเนาะพี่น้อง สองตัวมาหนึ่งตัว ของมื้อคืนนี่ 073 สามตัวบน 90 ล่าง เพิ่นเข้าไป 9 ตัวเดียวค่ะพี่น้อง เข้าไป 9 ตัวเดียว จับคู่ไม่มาไม่เดินเนาะ ยังบ่ทันหลุดค่ะ เดินอยู่สองตัว มาหนึ่งตัวเนาะ ตัวเด่นตัววิ่งเพิ่นมาอยู่ค่ะ ทั้งสองงวด แต่สองตัวหลุดไปทั้งสองงวดค่ะ ขอโทษขออภัยแทน อ.เพชรเนาะพี่น้อง มื้อแลงมาไปต่อวันที่ 21 เป็นวันอังคารเนาะค่ะ เด่นเพิ่นให้มา 2 กับ 7 ค่ะ สองตัวสี่หาง 27 26 70 71 เบิ้ล 22 กับ 77 ค่ะ สามตัวสองหาง 270 771 เด่น 2 กับ 7 ท่อกันเด้อค่ะ อ.เพชร 27 กับ 70 ค่ะ เน้นสองหางสองตัว สามตัวเน้นหางเดียว 270 ค่ะ ไผจะตามต่อกับ อ.เพชร แคปหน้าจอค่ะ แคปหน้าจอไว้ลุ้นมื้อแลงแก้มือใหม่เนาะค่ะพี่น้อง เดี๋ยวนี้ได้แก้มือใหม่กันจันทร์ถึงศุกร์เนาะ ลาวพัฒนาพักแค่เสาร์อาทิตย์เนาะค่ะ ได้หยุดได้พักแค่เสาร์อาทิตย์ จันทร์ถึงศุกร์ กราบขอบบุญขอบคุณ อ.เพชรหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ล็อกหนองบัว ล็อกหนองบัวกอดคอกันมากค่ะพี่น้อง แต่ 7 กับ 3 อยู่คนละหม่อง น่าเสียดาย 073 ค่ะ สามตัวบน 90 ล่าง บนล่างเนาะ เพิ่น 7 กับ 3 ขึ้นตะบน เด่นสองตัวกอดคอกันมา ล็อกหนองบัวค่ะ เจ๊ตาให้เบิ่งประวัติ เพิ่นเข้าอยู่ 46 เนาะ เข้าวันศุกร์ที่ 17 ที่ผ่านมาเนาะพี่น้อง วันจันทร์เพิ่นบ่เข้าบ่มา บ่ต่อกัน แต่ว่าเด่นของเพิ่นกะกอดคอกันมาอยู่เด้อค่ะ สายวิ่งสายรูดพิจารณา ผู้ใดชอบเนาะพี่น้อง แนวทางเด่นแล้วก็วิ่ง ของล็อกหนองบัวยังบ่ทันหลุดค่ะ ถือว่าเดินดีอยู่ สองตัวมาหนึ่งตัวค่ะ มาใหม่ไปต่อ มื้อนี้วันใหม่แล้วพี่น้อง แนวทางใหม่ ล็อกหนองบัว เด่นเพิ่นให้มา 5 กับ 0 สองตัวสี่หางค่ะ 05 06 51 07 เบิ้ล 55 กับ 00 สามตัวสองหางค่ะ 507 005 เด่น 5 กับ 0 ท่อกันค่ะ มาถึงสองตัว เด่นให้ถึงสองตัว 05 กับ 51 ค่ะ เพิ่นเน้นให้ สามตัวเน้นหางเดียว 005 ค่ะ เอาพิจารณาเอา ไผจะตามต่อกับเลขล็อกหนองบัวเนาะพี่น้อง กราบขอบบุญขอบคุณเลขล็อกหนองบัวหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ชอบก็จัด ขัดก็ผ่านเนาะพี่น้อง กราบขอบบุญขอบคุณบ่ว่าจะเป็น FC เก่า FC ใหม่ ผู้ใหม่เพิ่นเข้ามาติดตามเจ๊ตาเนาะ กราบขอบพระคุณหลายๆ เด้อค่ะ กำลังใจสำคัญที่สุด แล้วก็หลายๆ เซียนไม่มีแนวทางก็ไม่มีช่องเนาะค่ะ แล้วก็ FC กราบขอบบุญขอบคุณหลายๆ เลขล็อกโฟกัสค่ะ มื้อคืนนี้เพิ่นหลุดไปบ่พี่น้อง หลุดสองตัวเนาะ เข้าไปเก้าตัวเดียวอยู่ค่ะ เพิ่นมาเก้าตัวหนึ่ง เลขล็อกโฟกัสเนาะพี่น้อง มื้อคืนนี้ วันที่ 20 เข้าไปเก้าค่ะ เด่นเพิ่นสองตัวมาหนึ่งตัว 90 ล่าง ของล็อกโฟกัสสองตัวหลุดไปทั้งสองงวดเด้อค่ะพี่น้อง อ่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ ทุกเซียนเนาะค่ะ เลขบ่ว่าจะเข้าจะหลุด หลุดไปก็กราบขอโทษขออภัยเอฟซี แล้วก็เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ เลขล็อกโฟกัสมื้อแลงค่ะ วันที่ 21 เด่นเพิ่นให้มาสามกับเจ็ด สองตัวสี่หางค่ะ 37 36 79 78 เบิ้ล 33 กับ 77 ค่ะ สามตัวสองหาง 373 379 ค่ะ เด่นเพิ่นวงกลมให้ทั้งสองตัวเด้อค่ะพี่น้อง ทั้งสามทั้งเจ็ด เน้นหางเดียวเด้อพี่น้อง สองตัว 37 หางเดียว คู่เดียวค่ะ ล็อกโฟกัสให้ สามตัวกับ 373 ค่ะ เน้นๆ หน่อยๆ หางเนาะพี่น้อง เอาที่เฮาชอบเฮามัก มักหางใดจัดหางนั้น ไม่ชอบก็ผ่านไปเนาะค่ะพี่น้อง เลขทุกตัวก็เป็นเพียงแนวทาง พิจารณารับชมรับฟัง เป็นเพียงแนวทางค่ะ กราบขอบบุญขอบคุณเลขล็อกโฟกัสหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลง 2 ทุ่มครึ่งกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงเด้อค่ะ สุขภาพดีมีชัยไปกว่าครึ่ง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีค่ะ